ములుగు జిల్లాలో కిడ్నాప్ కలకలం రేగింది. టేకు కలప ఉందంటూ నమ్మించి వ్యక్తిని కిడ్నాప్ చేసిన ఘటన కన్నాయిగూడెం మండలంలోని ఏటూరులో ఆలస్యంగా వెలుగులోకి వచ్చింది. ఏటూరుకు చెందిన మాచర్ల బాబు నూతన ఇంటిని నిర్మించుకుంటున్నాడు. అతడి అవసరాన్ని గుర్తించిన గుర్తు తెలియని నలుగురు వ్యక్తులు బుధవారం టేకు కలప ఉందంటూ అతడిని నమ్మించి అడవికి తీసుకెళ్లారు. అక్కడికి వెళ్లాక కాళ్ళు చేతులు కట్టేసి చిత్రహింసలు పెట్టి డబ్బులు ఇవ్వాలని డిమాండ్ చేశారు. డబ్బులు ఇవ్వకుంటే రివాల్వర్తో చంపుతామని బెదిరించారు. బాధితుడు వారి నుంచి చాకచక్యంగా తప్పించుకుని గ్రామంలోకి వచ్చాడు. పోలీస్ స్టేషన్కు వెళ్లి ఫిర్యాదు చేశాడు. తోడుకొని